హాయ్ గైస్, మిరపకాయ బజ్జీలు తిన్నామని సెక్రటేరియట్కి అయితే వచ్చాను. సారీ అవి మిరపకాయ బజ్జీలు కాదనమాట. దీన్ని మోమోస్ అంటారు. సగం మందికి తెలుసు, సగం మందికి తెలియకపోవచ్చు. ఇదైతే చూడండి, సెక్రటేరియట్ దగ్గర ఉండే ఈ మోమోస్ స్పాట్ని అయితే ఒక్కసారి తిన్నామంటే అస్సలు మర్చి. బ్రో అయితే అంత బాగా చేశారనమాట. నేనైతే నార్మల్ గా ఫ్రై చేయమని చెప్పాను. నార్మల్ ఉంటుంది, వెజ్ లో నాన్ వెజ్ ఉంటుంది అనమాట. నేనైతే నాన్ వెజ్ తీసుకున్నాను. దీని కాస్ట్ వచ్చేసి 70 రూపీస్ అనమాట. వెజ్ మోమోస్ అయితే 60 రూపీస్ అయితే చార్జ్ చేస్తున్నాను అనమాట. నేనైతే ఫ్రై పీస్ తీసుకున్నాను. దీని కాస్ట్ 70 రూపీస్ అని చెప్పాను. కొన్ని మోమోస్ వేసి దాంతో పాటు కొద్దిగా టమాటో సూప్ వేసి ఇందులో కొద్దిగా మైనస్ అయితే ఇచ్చాడు భయ్య. ఇక టేస్ట్ పరంగా అయితే ఎలా ఉందో చూద్దాం. క్వాంటిటీ పరంగా మాత్రం బాగానే ఇచ్చారనమాట. చాలా క్రేజీగా అనిపించింది నాకు దాన్ని చూస్తే. ఇక టేస్ట్ విషయానికి వస్తే టేస్ట్ మాత్రం అద్దరిపోయింది అనుకోవాల్సిందే. మోమోస్ మాత్రం చాలా బాగా ఉన్నాయి. సెక్రటేరియట్ దగ్గర ఈవినింగ్ వ్యూ మాత్రం చాలా బ్యూటిఫుల్ గా అనిపిస్తుంది. నైట్ వ్యూ అయితే నా బ్యాక్గ్రౌండ్ లో సెక్రటేరియట్ ఉంది కదా. మీరు ఎప్పుడైనా సెక్రటేరియట్ నైట్ టైం వెళ్తే తప్పకుండా ఈ బ్రో దగ్గర ట్రై చేయండి. టేస్ట్ మాత్రం చాలా బాగా నచ్చింది. థ్యాంక్ యూ సో మచ్ గైస్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. బై బై.